สูตรเด่นตัวเดียวระยะสั้นค่ะท่านผู้ชม เดินมาแล้ว 10 งวดเนาะค่ะ สูตรกะใช้หลักแสนคูณ 2 หลักหมื่นบวกร้อยบน 10 ล่างเนาะค่ะ 10 ครั้งที่ 2 หน่วยครั้งที่ 3 คูณ 2 ร้อยครั้งที่ 4 10 ครั้งที่ 4 แล้วกะหน่วยครั้งที่ 4 ค่ะท่านผู้ชม คำนวณแล้วเนาะค่ะ งวดที่ 1 เนาะค่ะ คำนวณได้เลข 9 มาหลักหน่วย คำนวณได้เลข 5 มาหลักสิบ คำนวณได้เลข 3 มาหลักร้อย คำนวณได้เลข 2 มาหลักร้อย คำนวณได้เลข 2 มาหลักสิบ คำนวณได้เลข 2 มาหลักหน่วย คำนวณได้เลข 8 มาหลักร้อย คำนวณได้เลข 3 มาหลักร้อย คำนวณได้เลข 6 มาหลักร้อยกับหลักหน่วย เพราะเป็นหลักร้อยกับหลักหน่วยมาตัวเดียวกันเนาะค่ะ คำนวณได้เลข 9 มาหลักร้อย 6 ตุลาคม 68 เนาะค่ะ คำนวณได้เลข 7 สูตรเพิ่นจะยังเดินดีเดินต่อบ่ กะรอผลเนาะค่ะ ในงวดวันที่ 16 ตุลาคมค่ะ